ރީތި ރަން އަޑެއްގެ ވެރިއެއް، ޒުވާން އަންހެން ބޭފުޅެއް. އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ އިވިގެން ދިޔައީ ލަވަ މުބާރާތްތަކުން މި ރީތި ލަވަކިޔުންތެރިޔާގެ އަޑު. އެއަށްފަހު އެ ހަނދާނުގަ، އެ ހަނދާނުގަ ޑުއެޓް މި މަޝްހޫރު ޝޯތަކުގަ ހިތްގައިމު ލަވަތަކެއް ހުށަހަޅާދީފަވޭ. އަދި މިހާރު ދިވެހި ފިލްމްތަކުގެ ރީތި ލަވަތައް ވެސް ހަމަ އެ އަޑުން އަޅުގަނޑުމެންނަށް އިވިފަވޭ. އަދި ތިޔަ ހުރިހާ ބޭފުޅުންގެ މާއިން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ގެނެސްދޭނީ މާއިންއަށް ހާއްސަކޮށް ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. އޭނާއަށް ވަނީ މަންމަގެ ފަރާތުން ރީތި ރަން އަޑެއް ލިބިފަ. ބައްޕަ ލަވަޔާ މިއުޒިކަށް ދިން ޝައުގުވެރިކަން ވަނީ ކިތަންމެ ހާވެސް ބޮޑަށް ވާރުތަވެފަ. މީ މިހާރު ދިވެހި މިއުޒިކީ އުދަރެހުގަ ފިޔަޖަހަމުންދާ ޒުވާން ޖިންސުން ލަތީފް މާއިންގެ ލަވަކިޔުމުގެ ހަޔާތް ފެށިގެން އައި ގޮތް. މަންމަގެ ފަރާތުން އަޑު އަދި ބައްޕަގެ ފަރާތުން ލަވަޔާ މިއުޒިކަށް ޝައުގުވެރިކަން ލިބި، މި ދެކަންތައް އެއްވުމާއެކު ކަންފަތަށް އިވިގެންދަނީ ނުހަނު ޝައުގުވެރިކަމާއެކީ ކިޔާ ހިތުން ކިޔާފައިވާ ރީތި ހިތްގައިމު މަޑުމޮޅި އަޑުކަމުން ކިޔާ އިއްވަމުންދާ އެހާމެ ރީތި ޖާޒުބީ ލަވަތަކެއް. 1992 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ ދެވަނަ ދުވަހު ދުނިޔޭގެ އަލިކަން ދެކުނު މާއިންއަކީ ތެލްސީމިއާ ބަލީގެ ކުއްޖެއްކަމުގަ ވީނަމަވެސް، އޭނާއަކީ ދުވަހަކުވެސް ހިތްވަރު އެލުވާލާނެ ކުއްޖެއް ނޫން. މާއިން އެކަން ސާބިތުކޮށްދިނީ އޭނަ މިހާރުވެސް ހޮބީގެ ގޮތުން ކުރަމުން އަންނަ ލަވަކިޔުމުން އެންމެ ކުޑައިރުވެސް އާއްމުންގެ ތަރުހީބު ހޯދައިގެން. މާއިންއަކީ އޭނާގެ ބައްޕަޔާ މަންމަޔަށް ލިބިފައިވާ ދެ ކުދިންގެ ތެރެއިން އެންމެ ދޮށީ ދަރިފުޅުވެސްމެ. މަޖަލަކަށް ބައްޕަޔާއެކު ފެށި މި މަސައްކަތް އާއްމުންގެ ކަންފަތަށް ފުރަތަމަ އަޑުއިވުނީ 2000 ވަނަ އަހަރު ޓީވީއެމް އިންޓަ ސްކޫލް ލަވަކިޔުމުގެ މުބާރާތުގަ ބައިވެރިވެ ލަވަ ހުށަހަޅާދިނުމަށްފަހު. އެފަހަރު މާއިން ވަނީ 9 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ތިންވަނަ ހޯދާފަ. އޭރުން ފެށިގެން 2008 ވަނަ އަހަރު ލަވަ މުބާރާތްތަކުން ލަވަކިޔުން ހުއްޓުނުއިރު، އެންމެ ފަހަރަކުވެސް މާއިން ގަދަ ފަހަކުން ނެއްޓިގެނެއް ނުދޭ. ލަވަ މުބާރާތްތަކުގަ މާއިންއަށް ލިބިފައިވާ ކާމިޔާބީތަކަށް ބަލާލާއިރު، 2001 ވަނަ އަހަރު 9 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އެއްވަނަ ހޯދިއިރު، މާއިން ވަނީ ޖޫނިއަރ ގްރޫޕުން ދެވަނަ ހޯދާފަ. އޭގެ ފަހުންވެސް ރަން ވަނަތަކެއް ހޯދާފައިވާ މާއިން ވަނީ 2008 ވަނަ އަހަރު އެންސީއޭއިން އިންތިޒާމްކޮށްގެން ބޭއްވި ލަވަ މުބާރާތުގަ އަމީނިއްޔާ ސްކޫލްގެ ފަރާތުން ބައިވެރިވެ މުޅި މުބާރާތުން އެއްވަނަ ހޯދާފަ. މީގެ އިތުރުން ދިވެހިރާއްޖޭގަ ތިބި ހުނަރުވެރި ތަޖުރިބާކާރު ލަވަކިޔުންތެރިންނާ ވާދަކޮށް، އެމީހުންނާ އެއްސަފެއްގަ ފައިތިލަ ސާބިތުކޮށް، މާއިން ވަނީ ދާދި ފަހުން ފިލްމް އެސޯސިއޭޝަނުން ބޭއްވި އެންޝަންޓް އޮފް ފިލްމް އެވޯޑްގެ އަންހެން އެންމެ މޮޅު ފަސް ލަވަކިޔުންތެރިންގެ ތެރެއިން ޖާގަ ހޯދާފަ. މިހާ ހިސާބުން މާއިންގެ ލަވަކިޔުމުގެ ހަޔާތް ނިމުނީ ކިޔެއްނޫން. މީ މާއިންއަށް މިއުޒިކާ ލަވައިގެ ދުނިޔެއަށް ލޯ ހުޅުވުނު ގޮތް. އެއަށްފަހު ދެން މާއިންގެ ރީތި އަޑުން ޒުވާން ކުދިންގެ ހިތްތައް ޒަޚަމްކޮށްލީ ޓީވީއެމުން ކޮންމެ އަހަރަކުވެސް ކުރިއަށް ގެންދާ އެ ހަނދާނުގަ ޝޯގަ ބައިވެރިވުމަށް މުޖޫ ދިން ފުރުސަތަކާއެކު. މާއިންގެ ކުރި ޚިޔާލަކުން އާއްމުންނާ ދިވެހި ފިލްމް އިންޑަސްޓްރީގެ ދައުވަތަށް އޭނާ ވަނީ އޮހެން ފަށާފަ. މާއިން ސިފަކުރާ ގޮތުގަ މީ އޭނާއަށް ލަވަޔާ މިއުޒިކީ ދުނިޔެއަށް ނިކުމެވުނު ފުރުސަތު. އޭގެ ފަހުން މާއިން ދެން ފެނިގެންދިޔައީ ވީޓީވީން ކުރިއަށް ގެންދިޔަ ލަވަކިޔުމުގެ މުބާރާތަކުން. 11/11ގެ ސޮބާ ހޯދާދިން މި ފުރުސަތަކީ އަނެއްކާވެސް ވާދަވެރި މާހައުލެއްގަ މާއިންގެ ހިތްގައިމު އަޑުގެ ހުނަރުތައް އާއްމުންނަށް އިވިގެންދިޔަ ފުރުސަތެއް. މިއާއެކު މާއިންއަށް އޮހެން ފެށި ފުރުސަތުތަކުގެ ތެރެއިން އަދިވެސް ފުރުސަތެއްގެ ހަނދާން ނުނެތޭ ފުރުސަތެއް ގޮތުގަ މާއިން ސިފަކުރަނީ 2008 ވަނަ އަހަރު ވޮއިސް އޮފް އިންޑިއާ ކާމިޔާބުކުރި އައްބާސް ސިންގްއާއެކު ލަވަކިޔުމަށް ލިބުނު ފުރުސަތު. އެފަހަރު ބޭއްވި އޯޑިޝަނުން ރާއްޖޭގެ މަޝްހޫރު ލަވަކިޔުންތެރިން ފަހަތަށް ޖައްސާލުމަށްފަހު، އެއްވަނަ ހޯދި މާއިންއަށް އެ ފުރުސަތު ގެއްލިގެން ދިޔައީ ދިމާވި ހިތާމަވެރި ހާދިސާއެއްގަ އިޝްމިތް މި ދުނިޔެއާ ވަކިވި ހިސާބުން. މި ހާދިސާއަށްފަހު ދެރަވި ނަމަވެސް، މާއިންގެ އުއްމީދަކަށް އެއްވެސް ހީނަރުކަމެއް ނާންނަކަން އޭނާ ވަނީ މިހާތަނަށް 30އަށްވުރެ ގިނަ ލަވަ ރެކޯޑްކޮށްގެން އެކަން ޔަގީންކޮށްދީފަ. މާއިން ފިލްމަކަށް އެންމެ ފުރަތަމަ ލަވައެއް ރެކޯޑްކޮށްދީފާވަނީ ދިވެހި ފިލްމް އުދަބާނިއަށް. މީގެ އިތުރުން އެތައް ބައިވަރު އަލްބަމްތަކަށާ ފިލްމްތަކަށް ލަވަކިޔާދީފާވާއިރު، މިހާރު މަސައްކަތް ކުރަމުންދާ އަދި މިއަހަރު ސްކްރީނަށް އައުމަށް ހަމަޖެހިފާވާ ލަވް ސްޓޯރީ، މިހަށިން ފުރާނަ ދަންދެން އަދި ވީ ބޭވަފާއިން ވެސް މާއިންގެ އަޑު އިވިގެންދާނެ ކަމަށް މާއިން ބުނި. މީގެ އިތުރުން ރާއްޖޭގެ މަގްބޫލްކަން ހޯދި ޝޯތަކުގަ ވެސް މާއިން ވަނީ އޭނާގެ ހުނަރުވެރިކަން ދައްކާލާފަ. މާއިން އެންމެ ލަވަކިޔާ ހިތްވަނީ ކުޑަ އިއްބެ އަދި ތޭރަވާޔާ އެކީގަ. އަދި އިހުގެ ލަވަކިޔުންތެރިންގެ ތެރޭ މާއިންއަށް އެންމެ ކަމުދަނީ ދޮހޮކޮބޭގެ ލަވަތައް. މާއިންއަށް އެންމެ ހަނދާނުން ފުހެލަން ދަތި މަސައްކަތެއް ކުރެވިފަވަނީ އޮލިމްޕިއަންސް ބޭންޑާ އެކީގަ ދާދިފަހުން ދިން ޝޯތަކުގަ ކަމަށް މާއިން ބުނި. މި ހުރިހާ މަސައްކަތްތަކާއެކު ލަވަޔާ މިއުޒިކީ އުދަރެހުގަ ފިޔަޖަހަމުން އަންނަ މާއިން ބުނީ، އަދި ކިރިޔާ މި މަސައްކަތް ފަށައިގަތީ ކަމުގަ. އެގޮތުން ވަރަށް އަވަހަށް މާއިންގެ އަމިއްލަ ސޯލޯ ލަވަ އަލްބަމެއް ނެރުމުގެ މަސައްކަތް މިހާރު ކުރަމުންދާ ކަމަށް ވެސް މާއިން ބުނި. މި އަލްބަމްގެ އޯޑިއޯ ލަވައެއް މިހާރު ރޭޑިއޯ ސްޓޭޝަންތަކުން އަޑު އިވެމުން އަންނައިރު، މާއިންގެ އަމިއްލަ ރާގުގެ ގިނަ ލަވަތަކެއް ހިމެނޭ މި އަލްބަމް އަންނަ މަހު ރިލީޒް ކުރުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް މާއިން ބުނި. އަދި މުސްތަގްބަލްގަ އަމިއްލަ ބޭންޑަކުން މާއިން ފެނުމަކީ ވެސް ދުރުގާވާ ކަމެއް ނޫން ކަމަށް މާއިން ބުނި. މިހާރުވެސް ކީބޯޑް ކުޅެމުން އަންނަ މާއިންގެ އުއްމީދަކީ ކުރިއަށް އޮތްތާނގާ މިއުޒިކްގެ ގިނަ އިކުއިޕްމަންޓްތައް ވެސް ކުޅެން ދަސްކުރުން. އަދި ހަމައެކަނި މައިކް ހިފައިގެން ލަވަކިޔުމުގެ ބަދަލުގަ ކޮންމެވެސް އިންސްޓްރުމަންޓަކާ އެކީގަ ލަވަކިޔުމީ މިހާރު ދެކޭ ހުވަފެނެއް ކަމަށް މާއިން ބުނި. ރާއްޖޭގަ ލަވަކިޔައިގެން ލިބޭ އާމްދަނީ އެހާ ރަނގަޅު ނޫން ކަމަށާ، އެހެންނަމަވެސް ކުރިއަށް އޮތްތަނުގަ ބޭނުންވަނީ ޕްރޮފެޝަނަލް ލަވަކިޔުންތެރިއަކަށް ވުމަށް ކަމަށް މާއިން ބުނި. އަދި ބޭރު ޤައުމެއްގަ ލަވަކިޔުމަކީ މިހާރުވެސް އަދި އަބަދުވެސް ދެކޭ ހުވަފެނެއް ކަމުގަ މާއިން ބުނި. މާއިނަކީ ވަރަށް ގިނަ ސްޓޭޖްތަކުގަ ލައިވް ޕަރފޯމަންސްތަކުން ފެންނަ ފަންނާނެއް. ހަމައެއާއެކު މާއިންގެ ހެދުން އެޅުމުގެ ވައްޓަފާޅިއަކީ ވެސް ގިނަ ބައެއްގެ ނަޒަރު އެކަމަކަށް ހުއްޓިފާވާ ކަމެއް. މާއިން ބުނީ ލޯބިވާ މަންމަގެ އެހީތެރިކަމާއެކު ކުރަމުން އަންނަ މިކަމުގަ އޭނާގެ ހެދުންތައް ފަހައިދެނީ ރިމީ އަދި ޝާމާ ކަމަށް. މާއިންގެ ހެދުންތައް އެންމެ ބޮޑަށް ކޮޕީ ކުރަނީ އޭނާއަށް ސަޕޯޓް ކުރާ ކުޑަކުދިން. ކޮކާލެއްގެ ބައްޓަމަށް ހުންނަ ކޮންމެ ހެދުމެއް ލެވުނަސް މާއިންއަށް ވާ ކުދިން ގިނަކަން ފާހަގަކޮށްލެވޭ. މާއިން ސްޓޭޖްތަކުން ފެންނަ ހިތްގައިމުކަން ގެނެސްދިނުމުގަ ހެދުމުގެ އިތުރުން މޭކަޕް ބޮޑު ދައުރެއް އަދާކުރާއިރު، މާއިންގެ މޭކަޕް ކޮށްދެނީ ރިޒޫ އަދި މަނިކު. މާއިންގެ ތައުލީމީ ހަޔާތަށް ބަލާލާއިރު، އޭނާ ޕްރައިމަރީ ސްކޫލް ނިންމާފަވަނީ ޖަމާލުއްދީން ސްކޫލުން. އޭރުވެސް މާއިނަކީ އެ ސްކޫލް ބޭންޑުގެ ޑްރަމް ސެކްޝަންގަ ސިމްބަލް ކުޅޭ ކުއްޖެއް. ލިޓްލް މެއިޑާ ގާލް ގައިޑްގެ ހަރަކާތްތަކުން ލީޑަރޝިޕް ނަގަން ދަސްކޮށްފައިވާ މާއިނަކީ ނެޓްބޯޅައިގެ ވެސް ސްކޫލް ފެންވަރުގަ ފާހަގަކޮށްލެވޭ ފަރާތެއް. މީގެ އިތުރުން އަމީނިއްޔާއިން އޯލެވެލް ނިންމުމަށްފަހު މާއިން ވަނީ ސީއެޗްއެސްސީން އޭލެވެލް ފުރިހަމަކޮށްފަ. ސްކޫލް ހަޔާތް ނިމުނުއިރުވެސް ރިޕޯޓް ފޮތުގަ މާއިނަކީ ކްލާސް ތެރޭގަ ލަވަކިޔާ ކުއްޖެއް ކަމަށް ޓީޗަރުން ލިޔެފަ ހުންނަ ހުރުން މި ދާއިރާއިން ކުރިއަށް ދާން ހިތްވަރު ލިބުނު ކަމަށް މާއިން ބުނި. މާއިން ބުނީ މިހާރު އެންމެ ބޭނުންވަނީ މަތީ ތައުލީމް ހާސިލް ކުރުން ކަމަށް. ފެޝަން ޑިޒައިން ނުވަތަ ސިއްހީ ދާއިރާއަކީ މާއިން ކުރިއަށް އޮތްތާނގަ އާންމުންނަށް ފެނިގެންދާނެ ދާއިރާތައް ކަމަށް މާއިން ބުނި. މަންމަޔާ ބައްޕަޔަކީ މާއިންގެ ބެސްޓް ފްރެންޑުން ކަމަށް މާއިން ބުނާއިރު، މާއިން މިހާ ހިސާބަށް އައުމަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބުނީ އެ ދެމީހުންގެ ފަރާތުން ކަމަށް ވެސް އޭނާ ބުނި. މާއިން، ވަރަށް ރީތި ލަވަތަކެއް ހަމަ ދާދި ފަހުން ވެސް އިވިގެން ހިނގައްޖެ. ދެން ފުރަތަމަ އަހާލާނީ މިހާރު ކޮން މަސައްކަތެއް ތިއުޅެނީ؟ މިހާރު މާއިންގެ އަމިއްލަ އަލްބަމެއް ނެރެން ދެން ވަރަށް ދުވަސްވެއްޖެ މަސައްކަތް ކުރާތާ. އެހެންވެ އޭތި ނިންމަންވެގެން މިހާރު ހުރިހާ އެފަޓެއް ލައިގެން އެންމެ ފަސްޓް ޕްރަޔޮރިޓީ ދީގެން އެ ކަންތައް ނިންމަންވެގެން މިހާރު މަސައްކަތް ކުރަނީ. މި އަލްބަމްގަ ހިމެނޭނީ ކޮން ކަހަލަ ލަވަތަކެއް؟ އަމިއްލަ ރާގު؟ އަމިއްލަ ރާގު ހިމެނޭނީ. ދެން މިހާރު އަމިއްލަ އަލްބަމެއް ފުރަތަމަ ފަހަރަށް ނެރެން މާއިން ބޭނުންވަނީ ހަމަ އަމިއްލަ ރާގު އޭގަ ހިމަނާ. އެހެންވީމަ އަމިއްލަ ރާގު ދެން އެކަށީގެންވޭ ހަމަ އެހެން ސްޓައިލްތަކުގެ ލަވަތައް ވެސް ހަމަ ކިޔާފަ އޭގަ. އަދި އެކަމަކު މުޅިން ނުނިމޭތީ އެހެން ބުނާކަށް ނޭނގެ. މާއިން ބިލީވް ކުރާ ގޮތުގަ ކޮބާ މާއިންގެ ސްޓައިލަކީ ލަވަ ކިޔުމުގަ؟ މާއިން ބިލީވް ކުރާ ގޮތުގަ ލަވަ ކިޔުންތެރިއެއް ވެއްޖިއްޔާ ހަމަ ކޮންމެ ކަހަލަ ސްޓައިލެއް ވެސް، ސްޓައިލެއްގެ ލަވަތައް ވެސް ހަމަ ކިޔަން ޖެހޭނެ. އެހެން މާއިން ހަމަ ވަރަށް އެކްސްޕެރިމެންޓް ކުރާ ހިތްވޭ. ދެން އެކި ސްޓައިލްތަކުގެ ލަވަތައް ކިޔާ ހިތްވޭ. ދެން ހަމަ އެންމެ ކިޔާ ހިތްވަނީ އިންޑިއަން ކްލެސިކް ލަވަތައް. ދެން މާއިން މިހާތަނަށް ކިޔާފަ ލަވަތައް ތެރެއިން އަމިއްލައަށް މާއިންނަށް މިހާރުވެސް އެއްކަ އެ ލަވައެއް އިވުނީމަ އެންމެ ބޮޑަށް ފީލް ކޮށްލެވޭ ލަވައަކީ ކޮބާ؟ އެގޮތުން ދެ ލަވައެއް ފާހަގަކޮށްލާނަން. އެއީ ޔާރާއޭ، އެއީ ޖާދުއްލޯގެ ޖާދުވީ ތާރީހެއް މާއިންނަށް ހީވަނީ އެ އަލްބަމަށް ކިޔާފަ އިން ލަވައެއް. ދެން ހިތްދެވިއްޖެ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ. އެއީ ބެލުންތެރިންނާ އެހުންތެރިންގެ ވަރަށް ބޮޑު މަގްބޫލްކަމެއް ހޯދާފަ އަދިވެސް ހަމަ އަބަދުވެސް ކޮންޓިނިއުސްކޮށް އިވޭ. މާއިންނަށް އެނގޭ ގޮތުގަ މި ވަރަށް ގިނަ މައިޓޯންސް ޗާޓްތަކުގަ އުޅޭ. މާއިންގެ ލަވަތައް ދެން އުޅޭތާ ދޯ ޗާޓް. އެހެންމަ ހިތްދެވިއްޖެ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ގޮތަށް. މަރީ ދެކޭ ގޮތުގަ މާއިންނަކީ ހަމަ ތެލަސީމިއާ ކުދިންނަށް ހަމަ ވަރަށް ބޮޑު މިސާލެއް. ވަރަށް ބްރޭވް ހަމަ މި މާއިން ކުރަން ފެއްޓި ކަމުގަ ހަމަ ދެމި އެބަ ހުރި. އަދި އަޅުގަނޑުމެން ތެރެއިން ހަމަ ތެލަސީމިއާ ކުދިން ވެސް އެބަ ތިބި ވަރަށް ޚިދުމަތްތެރި ކުދިން. ހަމަ އޭގެ ތެރެއިން ކުއްޖެއް މާއިންނަކީ. ކިހިނެއް ހިފަހައްޓާލަނީ؟ މާއިން ބިލީވް ކުރާ ގޮތުގަ ލޭއަޅާ ކުއްޖަކީ ވެސް އެހެން މުޖްތަމަޢު ތެރެއިން އުނި ކުރެވޭނެ ވަރުގެ ކުއްޖެއް ނޫން. ހަމަ ޓެލެންޓްސް ކޮންމެ ކުއްޖެއްގެ ގައިގަސް ހަމަ ހުންނާނެ. އެގޮތުން މާއިންނަށް މާތް ﷲ ދެއްވި ނިޢުމަތެއް އެއީ މާއިންގެ ވޮއިސް އެންޑް މާއިންނަށް ލަވަ ކިޔުމުގެ ހުނަރު ދެއްވި. އެހެން މާއިން އެކަމައިގެން ކުރިއަށް މި ދަނީ. And I do this as a hobby. އެހެން ވަރަށް ކުރާ ހިތުން ކުރާ ކަމެއް މި. އެހެންމަ ކޮންމެ ކުއްޖެއް ވެސް ހަމަ މަސައްކަތް ކޮށްފިއްޔާ ހަމަ އެ ބޭނުންވާ ކަމެއް ވާނެ. ދެން މާއިން ބުނެލަން ބޭނުންވީ ހަމަ އެހެން.